สงเคราะห์ แปลว่าช่วยเหลือแบ่งปันซึ่งกันและกัน กาลกัณณะ แปลว่าก้าวหน้า หรือเราจะก้าวไปพร้อมๆ กัน คำว่าสงกรานต์จึงแปลว่าทำความเจริญก้าวหน้าไปพร้อมกัน คำว่าสงกรานต์แปลว่าจั่งซี้เด้อ มาจากคำว่าสงเคราะห์กับการกะ หมายถึงก้าวหน้า ความเจริญก้าวหน้า ผู้ใดสิแปล และที่มาของคำว่าสงกรานต์ มันก็มีมานานนับอสงไขยเด้ มันบ่แม่นแค่นี้เด้ พวกเฮามันรู้สึกเหี้ยนๆ สั้นๆ กินๆ มีความเป็นมา ถ้าสิเว้าเอาแค่โดย ถ้าสิว่าต้นกัป หรือต้นกัปนี่ก็ยังบ่แม่น ภัทรกัปก็ยังบ่แม่น ความจริงมันมีมาก่อนหน้านั้นอีก เรื่องราวความเป็นมาในสัตว์ทั้งห้า ไก่ถูกนายพรานยิง แต่ว่าบ่ถูก บินหนีออกมาในสถานที่แห่งหนึ่ง ไก่ แล้วก็มีไก่ แล้วก็เต่า เต่ากำลังสิ ก็ถูกนายพรานนั่นแหละ จุดไฟเผาป่า พอดีเต่านี้หนีไต่ออกจากที่หลบซ่อน โดดลงน้ำได้ทัน หนีจากแม่น้ำอันหนึ่ง ลงไปในแม่น้ำอันหนึ่ง มุ่งหน้าตรงไปทางกันเดียวกันกับไก่ ไก่ เต่า นาค แล้วก็ สิว่านาคก็บ่แม่น น่าจะว่าอีเหนซะมากกว่า อีเหนก็ถูกนายพรานไล่ยิงไปเหมือนกัน ต่อมาก็โค คืองัว ไล่ยิงเหมือนกัน ต่างฝ่ายต่างมุ่งหน้าตรงสู่จุด หนีไผหนีมัน เรียกว่าหนีไผหนีมัน หนีตาย เพราะถูกนายพราน นายพรานก็คือคน คนผู้นั้นนะ ไล่ไปเรื่อย ไล่ไปเรื่อย จนถึงที่สุดแล้ว สัตว์ทั้งสี่นี่ ไก่ เต่า อีเหน และงัว โคนั่นแหละ ตกลงประชุมกัน เรียกว่าสงเคราะห์ความรู้ซึ่งกันและกัน พวกเฮานี่ได้เกิดมาเป็นสัตว์เดรัจฉานเนาะ ความเป็นอิสระในการทำมาหากินกะบ่เป็นอิสระ ลำบากถึงเพียงนี้ คุยกัน สงเคราะห์กัน ก็เลย ถ้านั้นเฮ็ดจั่งใดน้อ เฮาสิต้องปรารถนาความเกิดเป็นมนุษย์ แต่ว่าทุกๆ องค์นั่นน่ะ ทุกๆ คน ทุกๆ ตนนั่นน่ะ จะมีความจิตใต้สำนึกอันหนึ่งที่มันผุดขึ้นมาอยู่ ถ้าจั่งใดจั่งหนึ่ง ธรรมะของพระพุทธเจ้าเป็นแสงสว่างอันประเสริฐ เป็นสิ่งที่สามารถชี้บอกทาง นำทางให้เกิดความเจริญก้าวหน้าของชีวิตสัตว์อันนี้ ให้สู่พระนิพพานได้ สัตว์ทั้งสี่ก็เลยพากันก่อเจดีย์ทราย ที่จริงมันมีมานานแล้ว มันบ่แม่นแค่ว่าเพิ่งจะมีเฉพาะในไทยเด้ ว่าต้นศาสนาทั้งหมดก่อเกิดที่ประเทศไทยนะ ตะกี้ว่าได้เอิ้นว่าประเทศไทย ก็จะไล่ขึ้นว่าสุวรรณภูมิก็มัน แต่ว่ามีชื่อที่ลึกกว่านั้น เอิ้นว่าแผ่นดินทอง หรือแผ่นดินแห่งพุทธภูมินั่นเอง ชื่อเดิมมันเป็นแบบนี้ เป็นจุดศูนย์กลางของชมพูทวีป หมายถึงโลกมนุษย์อันนี้ โลกมนุษย์อันนี้เอิ้นชื่อว่าชมพูทวีป สัตว์ทั้งสี่นี่มีความสงเคราะห์เอื้อเฟื้อซึ่งกันและกัน ก็เลยพากันก่อเจดีย์ทราย อันเป็นสัญลักษณ์ระลึกนึกถึงคำสอนของพระพุทธเจ้า อันเป็นทุสเจดีย์ อันเป็นที่บรรจุซึ่งธรรมเจดีย์ เลยพากันประดับประดาดอกไม้นั่นนี่ แต่ว่าบ่งาม ส่วนนายพรานอันนั้นนำมาถึง มาเห็นสัตว์ทั้งสี่นี่คุยกัน เฮ็ดจั่งใดเฮาสิได้ดอกบัวมาใส่ยอด เฮ็ดจั่งใดเฮาสิได้ดอกไม้นั่นนี่มาใส่ยอด ไก่ก็ว่า เอ้า เฮาสิอาสาเอง ไก่ก็บินขึ้นไปต้นไม้ ไก่ป่านะ ก็ไปจิกดอกนั่นดอกนี่มา พวกอีเหนก็คาบใส่กัน งัวเป็นผู้ลาก จักบ่ล่ะ งัวเป็นผู้ลาก มาประดับประดา บ่ลงโตกัน แต่ว่านายพรานก็เลยฮ้องขึ้น บอกว่า ดูก่อนหมู่พวกทั้งหลาย อันเป็นเพื่อนเกิดแก่เจ็บตายนำกัน พวกท่านกำลังทำสิ่งใดหรอกหรือ เฮาเป็นนายพราน ตอนนี้ได้วางอาวุธแล้ว ขอแจ้งเหตุประสงค์ว่า อยากจะร่วมกับพวกท่าน ขอให้พวกท่านจงอภัย จงสงเคราะห์เราด้วยเถิด นั่นแหละคำว่าสงเคราะห์ก็เลยมีมา เราอยากสร้างความเจริญก้าวหน้ากับพวกท่าน เราก็อยากออกหนีจากกองทุกข์อันนี้เหมือนกัน แต่ว่าเฮาก็บ่มีหนทางเหมือนกัน ฉะนั้นขอพวกท่านทั้งหลายจงให้ความกระจ่างแจ้ง เรียกว่าสงกรานต์ ที่นี่การประดับประดาตกแต่งที่มันสมบูรณ์แบบ พระศรีอริยะหรือนายพรานคนนั้นแหละ เลยเป็นผู้ตกแต่งจุดสุดท้ายแล้ว เลยพากันตั้งจิตอธิษฐาน สัจจาธิษฐานรวมกันว่า ข้าพเจ้าทั้งหมดนี่ ที่แรกอะ นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติยา นะโมสัพพัญญุตญาณะ ข้าพเจ้าขอกราบการระลึกถึงพระพุทธเจ้านั่นแหละ เมื่อขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าทุกพระองค์ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณ อันเป็นเครื่องตรัสรู้แห่งพระสัมมาสัมพุทธเจ้า ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระนิพพานอันเป็นที่สุดแห่งทุกข์ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว พระผู้พ้นทุกข์ไปแล้ว ข้าพเจ้าทั้งห้าจะขอตั้งจิตเจตนาสัจจาธิษฐาน ปรารถนาซึ่งพระโพธิญาณนับตั้งแต่บัดนี้เป็นต้นไป ข้าพเจ้าทั้งหมดนี้จะร่วมแบ่งปันสงเคราะห์เอื้อเฟื้อซึ่งกันและกันในความเจริญก้าวหน้า นับตั้งแต่บัดนี้เป็นต้นไปจนกว่าจะสำเร็จโพธิญาณด้วยกัน เขาเจ้าก็สาธุ คำว่าสงกรานต์จึงมีที่มาแบบนี้ สงกรานต์นี่เป็นภาษาไทย ภาษาที่เอาเข้ามาแต่งใหม่ สังฆการกะ แปลว่าเจริญก้าวหน้า ด้วยคณะ ด้วยหมู่พวก นี่แหละคือที่มาของต้นของคำว่าสงกรานต์ สงกรานต์ที่พวกเฮามีการก่อเจดีย์ทรายนั่นนี่ขึ้นมา ที่จริงมันมีก่อนอันนี้อีก มีก่อนภัทรกัป นั่นแหละ จึงว่าเว้าสรุป ไก่นั่นน่ะ กุ๊ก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  มันว่าเฮาเอิ้นไก่ แล้วเกิดกลายเป็นพระพุทธเจ้ากกุสันโธ อีเหนพระโกนาคมนัสสะ เต่าคือพระกัสสโป แปลว่าเต่า ผู้มีความเพียรมาก ผู้มีความเพียรมากเด้ มันช้า นั่นแหละ โคก็คือโคตมะ คือพระพุทธเจ้าโคดมของเฮาเดี๋ยวนี้ ส่วนมนุษย์นั่น ชาติต่อไปพวกนี้เกิดเป็นคน ก็ไปเกิดเป็นสิงโต เอิ้นว่าราชสีห์ หรือเอิ้นสีห์ แล้วก็มีความเกี่ยวเนื่องกันมาเรื่อยๆ บางคาบบางสมัยไปเกิดในลูกพ่อแม่เดียวกัน แต่ว่าสัตว์ทั้งหลายเอานำมาเลี้ยงไว้ ไก่เลี้ยงนะ ก็เลยเอาชื่อแม่มาเป็นชื่อเจ้าของ เอิ้นว่ากกุสันโธ ผู้เจริญเติบโตด้วยพญาไก่ เอิ้นกุ๊กกุ๊กกุ๊กนี่แหละครับ อันนั้นที่มาของมัน โกนาคมนัสสะ นี่ อีเหนเลี้ยง กัสสปะ พญาเต่าใหญ่ เป็นผู้เลี้ยง เต่าบักใหญ่เฮาอาจจะเคยเห็นอยู่ดอก ขี่หลังไปตามทะเลนั่นก็ยังได้เลยนะ ที่เฮาเห็นอยู่เดี๋ยวนี้ก็ยังพอมีหลงเหลือให้เห็นอยู่นะ นั่นแหละ พวกนี้เป็นเต่าเป็นผู้เลี้ยง ต่อมาก็งัวเป็นผู้เลี้ยง คือพระพุทธเจ้าโคตมะของเฮา เรียกโคตมะ แปลว่าผู้ยังความอุดมสมบูรณ์ให้เกิดขึ้น ผู้มีความอุดมสมบูรณ์ โคตมะ งัวเลี้ยงบางชาติ ส่วนศรีอริยะ สิงโตเอาไปเลี้ยง นั่นแหละ เลยตั้งชื่อแม่มาเป็นชื่อปัจจุบันตอน นี่เป็นคนละชาติแล้วเด้อ นี่เป็นคนละชาติแล้ว แต่ว่าล่ะ จะเป็นคนละชาติ เพราะการปรารถนาของเขาเจ้า ของเพิ่นแต่ละพระองค์ พระองค์มันยาวนานมาก นั่นแหละ จั่งว่าซ้ำมันคิดได้ เพื่อบ่ให้มันลืมเลือนไปจากความทรงจำของแต่ละคน พอเอาไว้ก็เว้าสืบต่อไป บ่แม่นแค่ว่าในภัทรกัปนี้ เกิดมาก่อนหน้านั้นแล้ว พระพุทธเจ้าแต่ละองค์แต่ละองค์บำเพ็ญบารมีนั่นน่ะ 30 ทัศ 30 อย่าง บารมีธรรมดาปกติก็เอิ้นว่าบารมีเฉยๆ อุปบารมีอีก แล้วก็ปรมัตถบารมีอีก จนถึงที่สุด รวมแล้วคือของพระพุทธเจ้าเฮา 20 อสงไขยมั่ง องค์นั้น 40 อสงไขยมั่ง องค์นั้น 80 อสงไขยมั่ง จนมันถึงว่ามันยาวนานเกินไป ที่สิมาตั้งกำหนดกฎเกณฑ์ว่า วันที่เท่าไหร่ เดือนอะไร ปีอะไรนะ เมษามาจากคำว่าเมษ แปลว่า ถึงจะมีความร้อนมาก แต่ก็ไม่อาจสามารถยับยั้งหรือขัดขวางความเจริญก้าวหน้าในหมู่คณะนี้ได้ จึงเอาเดือนเมษานี่เป็นเหมือนปีใหม่ไทยเฮา พวกเจ้ารู้จักบ่ ต้นกำเนิดพุทธภูมิในพุทธศาสนาก็อยู่ในประเทศไทยนี่ บ่แม่นอินเดีย เข้าใจบ่ล่ะ อยู่นี่แหละ แล้วพุทธเจ้าทุกพระองค์ยังความปรารถนาทุกองค์ก็คืออยู่ภูเขากำพร้านั่นเอง ก็คือพระธาตุพนม แต่กี้มันบ่ทันได้ชื่อว่าประเทศนั้นประเทศนี้ดอกนะ เป็นหนึ่งเดียวกันอยู่ เลยอยากเว้ารักษาหรืออนุรักษ์ไว้ เพื่อบางคนเขาจดจำไว้ พอได้เว้าไปสืบไปข้างหน้า อันนี้บ่มีตำรา นอกตำรา แม้นตำรามันก็เขียนผิด แม่นมีอยู่นิดๆหน่อยๆ แต่ว่ามันเขียนผิด เดี๋ยวก็ว่าอยู่ภูลังกาเป็นฮังกามั่ง ก็บ่เถียง เพราะว่าได้เกิดเป็นลูกกาจริงๆ เลยเอิ้นเอาภูลังกาในประวัติศาสตร์นี่ นี่แหละคือที่มาที่พอได้สืบต่อในพงศาวดารหรือบันทึกจารึกไว้ ได้เล่าสืบต่อกันมา แต่ว่ามีข้อมูลและเข้าโครงความจริงมาแบบนี้ ข้อมูลมี โครงจริงมี ทุกอย่างย่อมมีเหตุมีมูลมาทั้งนั้น แต่ว่าสิตรงตามหรือบ่ตรงตามต่างหาก แต่ว่าก็ยังมีมูลมา เพราะเฮาได้สืบค้นประวัติศาสตร์ สืบค้นพุทธประวัติก็ว่าไป นั่นแหละ อันนี้จริงหรือบ่จริงก็เว้าให้ฟังซื่อๆเด้อ แต่ว่าเห็นมาแบบนี้ก็เว้าแบบนี้ เห็นมาแบบนี้ บางอย่างบ่เห็นก็ให้เพิ่นเว้าให้ฟัง นั่นเพิ่น พวกเพิ่นผู้นั้น คือพระพุทธเจ้าเฮานั่นน่ะ บ่ฮู้จักหยังก็ถามเอา แต่ว่าถามดูบ่ได้ จำเป็นจริงๆนะ จั่งถาม นั่นแหละ พุทธเจ้าบ่ได้หายไปไหนดอก แม่นสิเสด็จเข้าสู่พระนิพพานไปแล้ว แต่ว่าถ้าเฮาทำญาณ ทำฌาน หรือทำสิ่งใดสิ่งหนึ่งตรงต่อกันได้ก็ถึง จำเป็นที่สุด เข้าใจบ่ล่ะ จั่งสามารถติดต่อหรืออิหยังได้ หรือเฮาสิบ่มีความสามารถ นอกจากเพิ่นสงเคราะห์เฮา เฮาสิบ่มีความสามารถว่าอยากพ้อยามใด อยากเห็นยามใด อยากพบเจอ อยากพูดคุยเมื่อไหร่เนี่ย บ่แม่น บ่มี บ่แม่นทาง นอกจากพระองค์สงเคราะห์เอง เข้าใจบ่ล่ะ คือเฮาได้ยินได้ฟัง อาจสิได้ยินครับ เพิ่นทำงานร่วมกับองค์ปฐม สมเด็จองค์ปฐม ปานเสี่ยว จะเข้าไปหายามใดก็ได้ โอ้ย เนี่ย กูนี่วาสนาน้อย บ่สู้เขา เนาะ เห็นเขาอ้างจั่งซั้นจั่งซี้ ทำงานร่วมกับพุทธเจ้าองค์นั้นองค์นี้ แม่มึงวะ กูนี่บวชแท้ๆ กูขี้กากกว่าเขาอีกนะ นั่นแหละ มันบ่แม่นของง่ายดอก แต่ว่าก็จูนคลื่น ถ้าสิเว้าโดยเปรียบเทียบเด้อ ก็คลื่นตรงกัน แม้นพระองค์ไม่ให้เห็นก็บ่เห็น แต่ว่าแม้นบ่อยากเห็นก็เห็น ถ้าพระองค์สงเคราะห์เฮา นั่นแหละ จึงว่าพุทธเจ้าบ่ได้หายไปไหนดอก ยังอยู่กับพวกเรา อยู่ที่พวกเฮาสิระลึกนึกถึงพระองค์ ทำให้บ่อย ทำให้มาก ซ้ำๆ ซากๆ เฮ็ดไปเรื่อย ทุกอย่างก็บ่แม่นว่าสิได้มาโดยง่ายเนาะ โดยเฉพาะคำว่ารู้ธรรมเห็นธรรม แม่นของง่ายเด้ นั่นแหละ จั่งว่าพวกเฮามารวมกันอยู่ในนี้ สงเคราะห์ซึ่งกันและกันให้เกิดความเจริญก้าวหน้า จึงเป็นที่มาของคำว่าสงกรานต์ บอกภาษาไทยว่าสงกรานต์ บอกภาษาบาลีว่า สังการณะ นี่คือภาษาบาลี สังการณะ แปลว่าสงเคราะห์ เพื่อให้เกิดความเจริญก้าวหน้า ซึ่งกันและกัน สงเคราะห์ก็ต้องคนหมู่มากตั๊ว แม่นบ่ล่ะ จั่งซั้นแหละ บ่ให้มันสูญหาย มัน 10 ปีเด้จั่งเว้า 10 ปีแล้วล่ะจั่งเว้า ย้านมันสูญหาย เพื่อมีแต่ละคนแต่ละคนได้จดจารึกบันทึกเอาไว้ พอเป็นหน่อเป็นแนวสืบต่อไป เพื่อเว้า เพื่อให้เขาสืบค้นพุทธประวัติ หรือสืบค้นประวัติศาสตร์ พุทธเจ้าเฮาบ่แม่นคนต่างประเทศอื่น เป็นคนไทย นั่นแหละ บ่แม่นนั่น คนอินเดียมีอยู่บ่ สิทธัตถะ แม่นบ่ล่ะ มีแต่อิหยังบุ อรพราปราติละละละไปพุ้นน่ะ ซื่ออิหยังสิไปจั่งซั้น แม่นบ่ล่ะ บัดพวกเฮาเด้ อานนท์ อาดุล เนี่ย จั่งซี้หนึ่งนะ มานพ จั่งซี้ บัดซื่อในพุทธกาลเด้ อนุรุทธะ แม่นบ่ซั้น นั่นแหละ นางสุมิตา แน่ ก็นาลี ปุณณะ บ้านเฮาเอิ้นพ่อใหญ่บุญ แม่นบ่ล่ะ บุญมา แน่ ก็บุญมา บุญมี ซื่อเดียวกันเบิดกับสมัยครั้งพุทธกาลเด้ แต่ว่ามันถูกลบบันทึกจารึก หรือพวกฝรั่งเขาเขียน แล้วเขาก็เอาสิ่งทั้งหลายเหล่านั้นมาสร้างมันตรงกันซื่อๆ แต่ว่าสืบสานการเดินทางแล้ว บ่แม่นจักเม็ด หมายถึงเขาลากโยง เดินไปเท่านี้โยชน์ เท่านี้โยชน์ จึงจะเจอแม่น้ำนั่นแม่น้ำนี่ บ่แม่นเลย มันเหี้ยนๆ หนึ่งส่ำนั้นน่ะ 3 กิโลหนึ่งสิไปเขียนว่า 16 โยชน์ได้จั่งใด หรือ 10 กว่ากิโล ไปเขียนว่า 160 โยชน์ เฮาลากเบิ่งเบิดนั่นแหละ ลากในใจเฮานี่ ลากเส้นให้มันตรงกันกับพุทธภูมิ กับสถานที่ที่เพิ่นเกิด เฮามาดึงมาแล้ว ไม่ใช่ อย่าว่าล่ะ ดูในประเทศเฮานี่แหละ แม่น้ำในสายไหมนะ เอิ้นว่าแม่น้ำกระนที แม่น้ำโขงเดี๋ยวนี้แหละ กระนที บางทีก็อิหยังล่ะ ยุคใหม่ๆ นี่นึงเอิ้นแม่น้ำขวง คือมันขวงกลางกัน เรียกว่าขวงคือขวาง ตอนนี้โขงนั่นแหละ แล้วก็มาขวงนั่นแหละ ของมั่ง เห็นบ่ เดี๋ยวนี้เอิ้นว่าโขงนั่นบ่ เมื่อตะกี้เอิ้นขระ แม่น้ำขระนที อันเป็นแม่น้ำสายเลือดใหญ่ หล่อเลี้ยงคนตั้งหลายแสนหลายโกฏิมาพอแฮงนั่นล่ะ อันนี้เฮาเว้าแค่เฉพาะภัทรกัปนี้ ในพุทธเจ้าห้าพระองค์ ยังมีอยู่ อย่ามันสูญหายจากความจำ บางทีจิตสลัดสัญญา มันนึกหยังบ่ได้ ถ้ามันออกมาก็เว้าแม่งโลดเนาะ เข้าใจบ่ล่ะ คนเบิดอยู่ในนี่บ่เคยฮู้จักกันแล้วกัน ดีบ่ดีทั้งหลายเหล่านั้นอีก ฮอดทั่วประเทศนี่ก็ได้ รู้ก็บ่รู้แบบสุด รู้บ่รู้ได้ที่มาพร้อม รู้อื้ออะอะ แล้วก็ปรุงแต่งเอาเองนำล่ะ ฮู้จักรู้อู้อะอะบ่เดี๋ยวนี้ ฮู้จักฟิชฟิชสเนกบ่ งูงูปลาปลาตุตุตะตะ ส่ำหางอึ่งแหม อึ่งมีหางบ่ มีแต่หมาของตัวอึ่งมันสิมีบ่หางเนาะ เว้าเพื่อให้บางคนมีความทรงจำ พอได้เป็นต้นเค้า หรือเป็นรากเหง้าเค้ามูลเพื่อสืบค้น หรือเฮ็ดให้รู้สึกว่าบูชาคุณของพระพุทธเจ้ามาก ถ้าผู้ใดฮู้จักความเป็นมาตั้งแต่เริ่มในความปรารถนาของพระพุทธเจ้า เฮาสิสงสารพระองค์มากๆ เลย บ่แม่นเรื่องง่ายๆ เด้ เฮาสิมาเว้าแนวนี้ แต่ก็บ่แม่นเรื่องง่ายๆ เด้ สิก่อเกิดสำเร็จความเป็นพระพุทธเจ้าขึ้นมาแต่ละพระองค์พระองค์นี่ นั่นแหละ นี่ก็เว้านึกถึงวันนี้เป็นมื้อที่เพิ่นทั้งหลายพระองค์ ห้าพระองค์นั่นแหละ มีความสงเคราะห์ซึ่งกันและกัน เพื่อให้เกิดความเจริญก้าวหน้าในพุทธศาสนา ถ้าผู้ใดอยากเจริญก้าวหน้าก็มรรคมีองค์แปด นั่นแหละหนทางเดิน คือพวกเฮาสงเคราะห์กันก็สงเคราะห์โดยธรรมเด้ อยู่โดยธรรม อยู่โดยความจริง ประสบการณ์จริง ชีวิตจริง เอื้อเฟื้อซึ่งกันและกันด้วย รักตนเสมอผู้อื่น และผู้อื่นเสมอด้วยตน เอิ้นว่าเมตตา มีความช่วยเหลือและแบ่งปันซึ่งกันและกันเสมอภาค มุทิตา ไม่เคยอิจฉาริษยาไผใดๆ ทั้งสิ้น บ่มีความลำเอียง บ่มีอคติ ตัวสุดท้ายก็มีอุเบกขา อุปติ สิ่งใดที่อุบัติขึ้นมาแล้ว ในสิ่งทั้งหลายทั้งปวง อุปติสังขาระ เรียกว่าสิ่งที่อุบัติขึ้นมาประกอบกันขึ้นมา เราจะวางจิตอย่างไร เว้ารวมเป็นภาษาว่าอุเบกขา ควรที่จะวางจิตเช่นไร เนี่ย สิ่งนี้ควร สิ่งนี้ควร เพราะสิ่งนี้มี สิ่งนี้จึงมี ถ้าสิ่งนี้ไม่มี สิ่งนี้ไม่มี ควรวางจิตเช่นไรกับสิ่งทั้งหลายที่อุบัติขึ้น หรือคือคนทั้งหลายรวมกันเข้ามาในนี่ล่ะ เฮาสิคุยกับเขาแบบใด เฮาสิเอาแบ่งปันหยังแบบใด บ่แม่นว่าโลภโมโทสัน เล่ห์เหลี่ยมมารยาอยากได้นั่นอยากนี่ เฮารู้เข้าไปปุ๊บ เฮาวางจิตแบบใด ปฏิบัติกับเขาแบบใด นี่ก็ต่างหาก นั่นแหละ เป็นให้ความรู้เชิงลึกแน่ ดูเหมือนไม่ลึกแต่ลึก เข้าใจบ่ล่ะ รับรองว่าบ่ทันได้มีผู้ใดเคยได้ยินแบบนี้ตลอดชีวิตล่ะ บางพวกตายไปก่อนแล้วบ่ได้ยินเนาะ ดีเนาะ พอเลี้ยงมาน้อยบ่ทันตายเนาะ เจ้านั่นเป็นเด็กน้อยเกิดใหม่ เห็นบ่ ยอมรับบ่ เฮ้ย สาเด็กน้อยเนาะ เอาละ พอด่าคนแล้ว กินข้าวแซ่บแล้วบัดนี้